전형적인, 가정이, 국내, 모성, 모성애, 어머니, 아버지, 이와, 순종하는, 관계, 개개의, 분리된, 1인용이, 고립된, 등한시하다, 망쳐놓다, 싸우다, 달뜸, 대립, 말댔구, 비난하다, 폭력, 격렬, 비극적 사건, 비극, 이해하다, 가치, 중요성, 중요성, 중대성, 위로하다, 확보하다, 안전하게 하다, 진심이, 성실한, 존경, 묶다, 연결하다, 존경할 만한, 대체로, 전형적으로, 어머니인 상태, 쓰레기, 털썩 내려놓다, 쓰레기 메리지, 썩다, 부식하다, 썩은, 타락한, 유독한, 더럽히다, 생태계, 석탄, 석유, 오염시키다, 대기, 온실, 이산화탄소, 산, 물에 잠기게 하다, 홍수, 태풍, 지진, 얼다, 높다, 환경, 보호하다, 먹다, 소비하다, 대안, 일회용이, 절약하는, 재활용하다, 소비, 소비자, 재활용, 천주교, 타톨릭, 교황, 수녀, 신부, 목사, 기독교, 예원자, 기도하다, 설교하다, 임무, 전도, 전도사, 불교, monk, 승려, temple, 사원, 절, holy, 신성한, sacred, 신성한, 성스러운, faith, 신념, 확신, worship, 예배, 참배, sacrifice, 희생하다, bliss, 행복, 훈이, superstition, 미신, legend, 전설, origin, 기원, 유래, myth, 신화, 허구, spread, 확산되다, fate, 운명, 숙명, taboo, 금기, original, 최초의, superstitious, 미신적 인, prayer, 기도, confidence, 신념, 확신, district, 지구, 구역, local, 지방이, 현지, urban, 도시, suburb, 교외, rural, 시골이, boundary, 경계, rainforest, 열대우림, horizontal, 수평이, arctic, 북극이, landscape, 경치, 풍경, horizon, 지평선, 수평선, summit, 정상, 꼭대기, pick, 산봉우리, slope, 비탈, 경사, swamp, 누, 습지, damp, 젖은, 습기찬, pebble, 조약돌, coast, 해안, 연안, channel, 해협, wildlife, 야생동물, sprout, 샥트다, blossom, 꽃, bloom, 꽃이 피다, 털, 목피, 부리, 발, 발톡, 포식자, 먹이, 피난처, 유어원, 유치원, 용돈, 옷장, 직물, 천, 세제, 수돗국지, 세탁물, 세탁소, 바늘, 코, 수선하다, 단정한, 광내다, 광택재, 문질러 닦아내다, 기, 빗자루, 쓰레기, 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 직판장, 전시하다, 짐수래, 할인, 습관적인, 일과, 일상이, 땀, 땀을 흘리다, 짐, 에게 부담을 주다, 참다, 견디다, 우울한, 식관적으로, 관대, 관용, 인내, 간호, 간병, 주소, 연설, 은행, 둑, 재방, 파란색, 우울한, 책, 예약하다, 수도, 대문자, 배우를 뽑다, 기둥, 탈럼, 조건, 상태, 얼굴, 직면하다, 길판, 경기장, 화재, 불, 운, 행운, 재산, 일반적인, 장군, 설명하다, 샤퍼 그리다, 관심, 흥미, 지난, 지속되다, 감시하다, 모니터, 흥미를 가진, 삽화가, 이익, 일반적으로, 라는 조건으로, 행운을, 다행히, 해고시키다, 우울한, 예약하다, 연설, 정전되다, 정신을 잃다, 갑자기, 파티, 모임, 정당, 장소, 두다, 방, 공간, 여지, 학교, 때, 무리, 화면, 영화, 검사하다, 문장, 판결, 수송하다, 소리, 하게 들리다, 봄, 샘물, 용수철, 무대, 단계, 상점, 보관하다, 스트레스, 강조하다, 성공하다, 1년, 연속, 계승, 계승자, 후임자, 연속하는, 성공적인, 찢어지다, 부수다, 벌금형, 사회봉사, 집행유예, 징역, 무기징역, 사형, 무기징역, 뛰어오르다, 강조하다, 저장, 창고, 이루다, 성공하다, 균형을 잡다, 묶인, 튀어오르다, 무한한, 끝없는, 나뭇가지, 지점, 확인하다, 수표, 그리다, 끌어당기다, 약속하다, 약속, 계약, 관련된, 약혼한, 알아채다, 주무, 물건, 물체, 작동하다, 수술하다, 해적, 평범한, 성량, 경기, 일치하다, 누르다, 밀다, 올리다, 반사하다, 해방, 척방, 줄, 열, 단계, 등급, 저울, 얼룩, 반점, 지점, 치다, 충돌하다, 피지배자, 주제, 바치다, 지탱하다, 지나간 흔적, 통로, 철로, 후원자, 청결한, 주관적인, 신문, 작지, 적응하다, 양자로 삼다, 에게 영향을 미치다, 결과, 효과, 영향, 감사표시, 탓이라고 생각하다, 내 곁에, 외에도, 대머리에, 대담한,